학교에서 에어컨 틀어달라고 시위했다. 고3 때 더워 죽겠는데 학교에서 에어컨을 안 틀어주는 거야. 짜증나서 3학년 전체 반돌면서 소리 지르자고 모의했음. 3교시 쉬는 시간에 3학년 애들 대부분이 동시에 복도에 나와서 헌 하고 복도에서 점프함 크크크. 헌 쿵. 이게 3학년 10반까지인가 전체가 동시에 소리 지르는 거랑 쿵하는 게 장난 아니었어. 학교 전체가 울림 크크크. 선생님들 다 3층 올라오고 이게 무슨 짓이냐 화내시는데 다 안 듣고 헌 쿵 함 크크크크. 이게 퍼져서 2학년 1학년 교실에서도 하게 됨. 결국 그날은 풀가동해주더라. 그 뒤로 에어컨 안 켜줄 때마다 저 조랄했음.